আসসালামু আলাইকুম, সাতকানিয়া অনলাইন মিডিয়ার পক্ষ থেকে অভিনন্দন শুভেচ্ছা। আর এক্কান নতুন আপডেট ভিডিও লই আইগেলাম, ইয়ান অইলদে অনরা জানো নাই, হালিয়া উগ্গা ভিডিও আপলোড দি দে, এইরকম এক্কান রিক্সা উগ্গা বাইচ্চাত্তুন উয়াদি এনা লগেইয়ে দে, মানে হানা হাবে এনা লগেইয়ে দে জাগা ইয়ান দাহাইবাল্লা আইস্যি দে, ইয়ান অইলদে ইয়ান। ফরু হালিয়া যেত্তে আপলোড দি ইয়ান ফরু চুরি অইয়ে, কিন্তু হালিয়া ভিডিও ইয়ান দি বউত মানুষে শেয়ারও গরিগিয়ন, বউত মানুষে গিয়াও গরিগিয়ন, কমেন্টও গরিগিয়ন। এই জাগা ইয়ান দাহাইবাল্লা আইস্যি দে মূলত নুয়াইতাম। আইস্যি দে আঁরা উপজেলাত গেলাম, ওই পাশে দুয়া সিসি ক্যামেরা আছে, সিসি ক্যামেরার ফুটেজউন লইবাল্লাই। ইতারা হদ্দে এডে সাতকানিয়া যুন সিসি ক্যামেরা আছে উন শুল্লাই, উন নচলের হারা। যারা মালিক বর্তমানে ভিডিও গরে ইবা অইলদে যিবার গাড়ি লগে ইবার ভাই, ইতারা গেইয়ে, ইতারা ন দের, আঁই নিজে গেইয়ি। তো ইতারা হইতো চাদ্দে, হদ্দে এডে লাইন উন, ক্যামেরার লাইন হাডা কিয়া? হদ্দে ভাই লাইন মিছে হাডি দিয়ে উন আর ঠিক ন গরি। তো আঁর ঘরত যদি ভাই চইল্লা আইলে, আঁর বউ যদি হয় উগ্গা চইল্লা আইন্যো, চইল নেই, রাতি আইবাল্লা চইল নেই, আঁর তো চলিবার লই যা ন ফরিবো। তো ইতারা ক্যামেরা উন কিল্লাই ঠিক ন গরে, ইয়ানল্লা ভিডিও গরি দে। বিশেষ গরি এই জাগানত বই তারে না, ঠান্ডা ঠান্ডা হাবে, এই জাগানতে ইয়ান দি লই যে, ইয়ান দি তারা মানে ঠান্ডা ঠান্ডা হাবে, ইয়ান দি ঘুম লই যে, তারা গাড়িয়ান নানে নিজর ফোয়ার নান ঘুম ফারে, বাফে গাড়িয়ান লগে এইল্লা অবস্থা, ইয়ান দি। তে এহন চলন না দাহাইম দে, এই বিস্কুটর প্যাকেট ইবা ইয়া দেইক্কন না? বিস্কুট ই হাবে, ঠান্ডা হাবে, তাত্তু রিক্সান লগেইয়ে, যেনে বাফে, মানে বাফে ফোয়ারে ঘুম ন ফারতে হানা হাবে এই অবস্থা। এইল্লা গরি রিক্সান লগেইয়ে। তো এহন বিশেষ গরি ভিডিও গরন উদ্দেশ্য অইলদে আঁরা সিসি ক্যামেরার ভিডিও ন ফাই দে, ইয়ানল্লা আবার ভিডিও গরি দে। তা এহন দাহাইম দে অনরারে সিসি ক্যামেরা হন্নুনর ভিডিওর ফুটেজ লইতেছে, ইতারা ন দে নষ্ট বুলি হইয়ে। ইয়ান অনরা চলন, অনরা রিক্সা লই ইবাত্তু কিছু সাক্ষাৎকার লইয়ুম এই ক্যামেরার বিষয়। ইন উপজেলার ক্যামেরার বিষয়ে এক্কানা সাক্ষাৎকার লইয়ুম, অনরা সাথে থাকন। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছন নে? আছি, আলহামদুলিল্লাহ। এডে পরশু দিন এক্কান উয়াইয়ানা রিক্সা লগাই দিয়ে দিতে অনে ফুন্নন নে? জি, ফুন্নি। তো এহন এডে বিশেষ গরি আজিয়া ইতারা উপজেলাত গিয়ে দে ক্যামেরা, এই ক্যামেরা দুনুয়ার ফুটেজ লইবাল্লাই। জি। মানে ইবা হনে লগে তারার এক্কা মুখখান চিনিলে অন্তত আঁরা তুয়াই ধরিত ফারিয়ুম। এহন উপজেলাত গিয়া দে ইতারা হদ্দে ক্যামেরা নষ্ট। তো এহন যার গাড়ি এনে যিতে তো কিরকম লাগের, আজিয়া লাখ 1.5 লাখ টিয়া রিক্সা না, যে এরকম রিক্সা লগেইয়ে দে নতুন রিক্সা। 2 লাখ টিয়া। তা 1 টিয়া, 2 টিয়া, 2 লাখ টিয়া। তো ইতে তো ভিডিও ফুটেজ ন ফাই। ইতে তো কেন লাগের এহন অনর রিক্সা যদি আঁড়ি তো, আজি তো অনগ্গর এই গাড়ি এনর মালিক। অনত্তু কেন লাগবে বেজান এক্কা হন চাই? অবশ্যই আঁর হাছে হারাপ লাগিবো। আঁর এক্কানে হতা মনে গরন, আঁরা এই সাতকানিয়া পৌরসভা মনে গরন এক্কান যে গত মঙ্গলবারে সকালে এক্কান গাড়ি চুরি অইয়ে, ইয়ান আঁরা ফুন্নি, এবং গাড়িয়ানর মালিক অইয়ে দেখি আঁরার বাড়ির পাশে। আচ্ছা, আচ্ছা। এহন আঁরা অন নিউজ গরিগন দি ইয়ান সাতকানিয়া অনলাইন মিডিয়াত্তুন এবং আঁরা সারা সাতকানিয়া লোহাগাড়াবাসী এবং বিভিন্ন আনাচে কানাচে এবং দেশে বিদেশেও গেইয়ে। আশা গরি অনে যে হতান যে তুলি ধরিগন, আঁই বিশেষ গরি বেশি খুশি অইয়ি। মূল হতা দেখি আঁরা অনরার লিকে যারা রিক্সা চালাই, উন অইয়ে দে ফেটগাওয়া মানুষ। হ্যাঁ। আজিয়া যদি সে আঁরা অনরা ফেটগাওয়া মানুষ নইলে আজিয়া আঁরাত্তু রিক্সা লইয়েরে রোডত লামানো না, হ্যাঁ। অবশ্যই ফেডর দায়ে রোডত অটো রিক্সা লই লাইম্মি দে কিয়ল্লাই, বউ ফোয়া লই নিজে বা দুয়া সচলে ভাত হাইবাল্লাই। জি, জি। তইলে এই যে অনে পৌরসভার সিসি ক্যামেরা মনে গরন গাড়িয়ান লই যাইয়ে হদ্দে থানার ঘাটত্তুন। তইলে ইয়ান পৌরসভা ভিতর, পৌরসভার আনাচে কানাচে সিসি ক্যামেরা আছে। এই যে এক্কান গাড়ি লই গিয়ই, এর পৌরসভার CC camera check গরি অনরা সিসিটিভির সিসি ক্যামেরার ফুটেজ লইবাল্লা বুলি যে গেইয়ন হর, অনরারে ন দে। ইতারা যে মনে গরন ন দে হর, আঁরা যে গরমত রিক্সা চালাই রোদত ফুরিয়েরে দুয়া টিয়া হামাই দি তারা অনরারে সিসি ফুটেজ ন দে। তারা যে এসির বাতাস হেইয়েরে যে শান্তিয়ে বই যে অনরারে গরিব দুঃখী মেহনতি মানুষর পাশে থাইবাল্লা বুলি ফুটেজ সিন ন দে, ইয়ানল্লা বুলি আঁই সাতকানিয়া প্রশাসন বা পৌরসভার মেয়র ওর হাছে বিনীত অনুরোধ, যাতে এরকম ঘটনা ঘটের এবং বিভিন্ন ঘটনা ঘটি যারগই, ইনর হারণে আঁরা সাতকানিয়া লোহাগাড়ার এক্কান বদনাম অই যারগই। বদনাম অই যারগই, হ্যাঁ। বদনাম বলতে এক্কান ঘরর ডাহাত অইলে মাত্র হয়তো দেশর ঘরর ডাহাইতে ঘরর গরুয়ে গাড়ার কান্না হায়। এহন অইলে কি এডে ঘরর ডাহের নেতার অভাব নাই। আঁরার এডে পৌরসভার মেয়র আছে, এমপি আছে, উপজেলার চেয়ারম্যান আছে, মনে গরন এই যে পৌরসভা ইতারা যদি সে তল্লাশি গইত্তো, সিসি ক্যামেরার ফুটেজ সিন যদি সে চেক গরি দিতো, অবশ্যই অনরা সাতকানিয়া অনলাইন মিডিয়ায় অনরা চুরগো ধরিত ফাইত্তান। এক্কান আঁরা সাতকানিয়া লোহাগাড়াবাসীর এক্কান সুনাম ধন্য অইতো। আঁরাত্তু যে এক্কান সাতকানিয়া পৌরসভাত্তুন এক্কান গরিব দুঃখী মেহনতি রিক্সা লই গিয়ই, ইয়ান যে ধরিত্তে গিয়ে এক্কান এলাকার এক্কান নাম সুনাম, এক্কান সুনামধন্য অইতো। ঠিক আছে। এহন আঁরাত্তুন দুঃখর বিষয়, এই যে পৌরসভাত গিয়ে সিসি ক্যামেরার ফুটেজ সিন ন দে, ইয়ানর হারণে আঁরা বিনীতভাবে অনুরোধ গরির পৌরসভার মেয়রে যতই সম্ভব তাড়াতাড়ি সিসি ক্যামেরার ফুটেজ সিন দিবার লাই এবং অতি শীঘ্রই এই গাড়িয়ান সাতকানিয়া অনলাইন মিডিয়ার ফক্করে জানাইতে চাই, মানে এই গাড়িয়ান যাতে তল্লাশি গরি বাইর গরিত ফারন, সিসি ক্যামেরার ফুটেজ সিন দে, এবং যে সিসি ক্যামেরা লাগাইয়ে, সিসি ক্যামেরা যদি ফুটেজ দিন ন ফেলে, সিসি ক্যামেরা লাগাইয়ে কিয়ল্লাই ভাই? ইন দিয়ে যদি সে বা এক্কান প্রশাসনিক হন এক্কান এডে যদি সে দুর্ঘটনা অয়, প্রশাসনিক তো চেক গরি ন ফাইবো। আঁরে মারি ফেলিলে, অনরে মারি ফেলিলে, এদ্দুরত অনরে মারি, অনর উগ্গো সাংবাদিক, তাবা চুয়ার মারি, অনর উগ্গো দামি মোবাইল আছে, ক্যামেরা আছে, ইন তিন লগি লই, অনেও সাংবাদিক দে অনে পরিচয় দি ন ফারিবা, আঁরে মারি লগিয়ে। ঠিক আছে। তইলে অনে উগ্গো সরকারি মানুষ। বিশেষ গরি সরকাররে অনুরোধ গরি অনরাও জানাইবেন। আঁর হতা বক্তব্য এদ্দুর শেষ গরি, আসসালামু আলাইকুম। দর্শক, অনরা ফুইন্নন, বিশেষ গরি যেহেতু উপজেলাত্তুন ক্যামেরা বিভিন্ন জাগাত, হ্যাঁ। আঁরার মূল আগে, আঁরার মোর গাড়িয়ান যে চুরি অইয়ে, হ্যাঁ। ইয়া গাড়িয়ান এনে চুরি অইয়ে, যদি ইয়ত যে এই থানার ঘাটত যদি উগ্গা মানুষ মারি ফেলাইলে, ইয়া আঁরা শুধু সামান্য গাড়ির ফুটেজ ইতারা চুরি অইয়ে দে ন দের। ইয়ত যদি উগ্গা মানুষ মরি যাইতো, উগ্গা হনিকে যদি খুন গরি মারি ফেলাইলে, এই পৌরসভার মাইনষে কি গইত্তো দে, কি গরের দে? ইন সিরা কিয়ল্লাই রাইক্কে দে? ইতারা শুধু এসি রুমত ঘুম যাই থাইবাল্লাই নাকি? ইতারার দায়িত্ব কি? ইতারা সিসি ক্যামেরা হন্নত আছে, তার হন্নত ছিরগে, ইয়ান অইলদে কি ইতারা চাইবাল্লাই। ইয়াত হালিয়া গাড়ি আইজ্জে, ফরু যদি আজি আঁরে মারি ফেলাইলে, আঁর সন্ধান হনে ফাইবো? এই সিসি ক্যামেরার ফুটেজ আঁরা হডে ফাইয়ুম? হ্যাঁ? ইয়ান আঁই সাতকানিয়া পৌরসভার মেয়র, সাতকানিয়া যুন কর্মকর্তা আছে, বিয়াগ্গুনরে বিনীতভাবে অনুরোধ গরির, এই সিসি ক্যামেরার ফুটেজসান আঁরারে থাকিলে দেবান, আর নইলে এই জিনিসসান লইয়েনে ইতারা কি লয়, এক্কান মানে ইয়ান ঠিক গরি, তারে ঠিক গরি ফান, এক্কান গিয়া অনুরোধ। এই জিনিসসান অনরা খুব তাড়াতাড়িভাবে ঠিক গরি ফেলন। ধন্যবাদ দর্শক। আসলে বেগ্গুনে হতা হদ্দে একই হতা। ইবা যদি ঠিক ন অইলে অনরা ঠিক গরিবার ব্যবস্থা গরন। মানুষ যেন নিরাপদে চলাফিরা, ইয়েন্দি উগ্গো মানুষ খুন অইলে মানুষ পুলিশ অইবো দে, ইয়েন্দি ফুটেজ ক্যামেরা হার আছে, উন্নত অইবো না ভাই। মানুষ ইবা তদারক গরা ন ফরিবো, আঁরা হনো নিরাপত্তা নাই নে ভাই? আঁরা কিল্লাই এডে বসবাস গরি দে, আঁরার নিরাপত্তা দিবা দে অনরা, আঁরার মাথার উঅদ্দি আছন দে, তো আঁরার নিরাপত্তা অনরা যদি ন দন, আঁরারে দিবা হনে ভাই? অতি শিগগির অনরা ক্যামেরা উন ঠিক গরন, আর ফত্যি হাম্বায় হাম্বায় অনরা লাইট দন। পৌরসভার ইয়ান নাম তুলন না, পৌরসভার নাম তুলন না। এক্কান রিক্সা ডলে বেইচতে একুলা ফারাইলে মত্তর হদ্দে 10 টিয়া কি, হদ্দে পৌরসভার ট্যাক্স। হত ডইল্লা যে আঁরা ট্যাক্স দি ব্যবহার গরি, এডে বসবাস গরি হইত ফান নে। তো আঁরা ইনর, ইন ফাইন্নে, উগ্গো ক্যামেরা নষ্ট, উগ্গো লাইট নেই, আঁড়িতে রাস্তা এত বড় বিভিন্ন জাগাত হারাপ, তো ইন হারে বুঝাইয়ুম বাজি। দর্শক, আঁর ভিডিও বেগ্গুনে শেয়ার গরি, বেগ্গুনে চাইবার সুযোগ গরি দিবেন, কমেন্ট গরিবেন বেশি বেশি। আঁই যিন হইয়ি অনরা ইন কি সঠিক হতা নাকি মিথ্যা হতা? Satkania online media.